무연은 산을 알았다. 어려서부터 아버지를 따라 약초를 캐며 산길을 걸었고 아버지가 떠난 뒤로는 홀로 산을 누볐다. 가난했지만 산은 후했다. 봄에는 더덕과 도라지를, 여름에는 황기를, 가을에는 오미자를 내어주었다. 그해 겨울은 유난히 길었다. 정월이 지나도 눈이 그치지 않았다. 마을 사람들은 움츠렸지만 무연은 산으로 올랐다. 겨울 산에도 귀한 것들은 있었다. 얼어붙은 땅속 깊이 박힌 뿌리들, 그것을 캐려면 손이 터지고 발이 얼어야 했다. 그날도 그랬다. 가파른 능선을 넘어 골짜기로 내려가던 길이었다. 눈 속에서 무언가 꿈틀거렸다. 무연은 멈춰 섰다. 덫이었다. 누군가 놓아둔 짐승 덫에 작은 것이 걸려 있었다. 새끼 호랑이였다. 아직 젖도 떼지 못한 듯 작았다. 앞발이 덫에 물려 피를 흘렸다. 눈 속에서 부들부들 떨며 무연을 올려다보았다. 으르렁거리지도 못했다. 그저 가늘게 울었다. 무연은 주저했다. 호랑이다. 산의 주인이다. 건드리면 안 된다. 어미가 어디 있을지 모른다. 하지만 새끼의 눈이 무연을 붙들었다. 안 되지. 중얼거리며 무연은 덫을 풀었다. 새끼는 움직이지 않았다. 무연은 품에서 배 조각을 꺼내 앞발을 감았다. 피가 스며들었다. 어미가 올 거다. 여기 있어라. 무연은 일어섰다. 하지만 발이 떨어지지 않았다. 새끼는 눈 속에서 떨고 있었다. 어미는 오지 않았다. 하루만이다. 무연은 새끼를 안았다. 가볍고 차가웠다. 무연의 움막은 산자락 끝에 있었다. 통나무와 지프로 얼기설기 엮은 집이었다. 안에는 화덕과 거적대기, 약초 몇 다발이 전부였다. 무연은 새끼를 화덕 곁에 눕혔다. 불을 지폈다. 새끼는 눈을 감고 있었다. 숨은 가늘었다. 무연은 남은 조한줌을 끓여 미음을 만들었다. 제끼니를 걸렀다. 새끼의 입에 미음을 떠넣었다. 삼키지 않았다. 먹어야 산다. 무연은 새끼의 목을 쓰다듬었다. 천천히 조금씩 미음이 넘어갔다. 밤새 무연은 잠들지 못했다. 새끼의 숨소리를 들었다. 불이 꺼질까 장작을 넣었다. 앞발의 상처를 다시 감았다. 새벽녘 새끼가 눈을 떴다. 둥글고 맑은 눈이었다. 무연을 보았다. 으르렁거리지 않았다. 그저 가만히 무연을 보았다. 설린이라 부르마. 무연이 말했다. 눈처럼 희고 귀한 짐승이라는 뜻이었다. 새끼는 작게 울었다. 무연은 그것이 대답인 줄 알았다. 사흘이 지났다. 설리는 미음을 먹고 물을 마셨다. 상처가 아물기 시작했다. 무연은 마을에 내려가지 않았다. 설린을 들킬 수 없었다. 호랑이를 기른다는 것. 그것은 금기였다. 관에 알려지면 죽음이었다. 마을 사람들이 알아도 화를 입었다. 무연은 알았다. 하지만 설린을 버릴 수 없었다. 열흘이 지나자 설린은 걸었다. 앞발을 절뚝였지만 움막 안을 돌아다녔다. 무연의 뒤를 따랐다. 무연이 나무를 하면 옆에 앉았다. 무연이 약초를 다듬으면 코를 박았다. 나가면 안 된다. 무연은 단단히 일렀다. 설리는 고개를 기울였다. 알아듣는 것 같았다. 어느 날 무연이 산에서 돌아오자 설린이 없었다. 가슴이 철렁했다. 밖으로 나갔나? 혹시 사람에게 들켰나? 무연은 움막 주변을 뛰어다녔다. 뒤에서 소리가 났다. 돌아보니 설린이 있었다. 입에 무언가를 물고 있었다. 산토끼였다. 아직 따뜻했다. 설린은 토끼를 무연 앞에 놓았다. 내가? 무연은 멍하니 설린을 보았다. 설린은 꼬리를 흔들었다. 개처럼. 그날 밤 무연은 토끼를 삶았다. 반은 설린에게, 반은 자신이 먹었다. 오래간만에 배가 불렀다. 봄이 왔다. 눈이 녹고 산에 풀이 돋았다.
설리는 무연의 허리춤만큼 자랐다. 덩치는 컸지만 여전히 새끼였다. 무연 곁에서만 있었다. 무연은 조심했다. 마을에 내려갈 때는 설린을 움막에 가뒀다. 약초를 팔고 쌀과 소금을 샀다. 말을 아꼈다. 사람들과 눈을 마주치지 않았다. 그러던 어느 날 노홍을 만났다. 마을 어귀에서 지팡이를 짚고 서 있던 노인이었다. 산과 마을의 경계를 지키는 이였다. 무연이 지나가려 하자 노홍이 불렀다. 무연이. 예, 노홍. 산에 무슨 일이 있느냐? 무연의 등에 식은땀이 흘렀다. 아무 일도 없습니다. 짐승 울음소리가 들린다는구나. 움막 근처에서 바람소리일 겁니다. 노홍은 무연을 뚫어지게 보았다. 오래도록. 무연은 고개를 숙였다. 산은 산의 것이다. 노홍이 말했다. 사람의 손이 닿으면 화를 부른다. 조심하거라. 무연은 대답하지 못했다. 노홍은 돌아섰다. 무연은 그 자리에 한참을 서 있었다. 여름이 무르익었다. 설리는 무연보다 컸다. 발톱은 날카로웠고 송곳니는 길었다. 하지만 무연 앞에서는 여전히 온순했다. 어느 날 설린이 이상하게 굴었다. 아침부터 움막 문을 긁었다. 밖으로 나가려 했다. 무연이 말려도 소용없었다. 결국 무연은 문을 열었다. 설린이 달렸다. 산 깊은 곳으로. 무연이 한 번도 가본 적 없는 곳으로. 무연은 뒤따랐다. 숨이 찼다. 설린은 멈추지 않았다. 골짜기 끝 바위 틈에서 설린이 멈췄다. 그곳에 풀이 있었다. 아니, 풀이 아니었다. 뿌리였다. 땅속 깊이 박힌 사람 형상을 한 뿌리. 오래되어 검붉게 변한 천년은 묵은 듯한 뿌리. 무연은 숨을 멈췄다. 이것이 천년근이었다. 아버지가 평생 찾아 헤매던 것. 한 뿌리면 평생 굶지 않을 것. 두 뿌리면 부자가 될 것. 설린이 뿌리를 긁었다. 무연은 무릎을 꿇었다. 조심스럽게 정성스럽게 뿌리를 캤다. 해가 질 때까지 걸렸다. 마침내 뿌리가 흙에서 나왔다. 손바닥만 했다. 하지만 묵직했다. 내가 찾아준 거구나. 무연은 설린의 머리를 쓰다듬었다. 설린이 눈을 감았다. 무연은 뿌리를 팔지 않았다. 대신 조금씩 잘라 약탕을 다렸다. 마을의 병자들에게 나눠주었다. 값을 받지 않았다. 사람들은 놀랐다. 이게 무슨 약이냐? 산에서 얻은 것입니다. 어디서 얻었느냐? 말씀드릴 수 없습니다. 소문이 퍼졌다. 무연의 약탕이 귀하다고, 병을 낫게 한다고, 멀리서도 사람들이 찾아왔다. 무연은 조금씩 값을 받기 시작했다. 쌀이 쌓였다. 무명이 쌓였다. 옷을 새로 지었다. 움막을 고쳤다. 설린도 살이 올랐다. 털이 윤기 났다. 무연이 마을에 다녀오면 반겼다. 꼬리를 흔들고 뛰어왔다. 평화로웠다. 하지만 평화는 오래가지 않았다. 윤백겸은 이 고을의 권력자였다. 관직은 없었지만 땅이 많았다. 사람이 많았다. 관아의 아전들도 그의 뜻을 따랐다. 탐욕스러웠다. 귀한 것이 있으면 빼앗았다. 그가 무연의 소문을 들었다. 약초꾼 주제에 부자가 되었다고. 예, 날이. 신기한 약탕을 판다 합니다. 어디서 났느냐? 산에서 얻었다 하나 장소는 말하지 않습니다. 윤백겸의 눈이 가늘어졌다. 산삼이다. 아니면 그보다 귀한 것이다. 그것을 혼자 차지하고 있구나. 데려오너라. 예, 날이. 사흘 뒤 포졸들이 무연의 움막으로 왔다. 포졸들이 문을 두드렸다. 무연은 설린을 뒤에 숨겼다. 문을 열었다. 포졸 셋이 서 있었다. 윤나리께서 부르신다. 무슨 일로? 묻지 말고 따라오라. 무연은 고개를 숙였다. 거부할 수 없었다. 움막 문을 닫고 따라 나섰다. 뒤에서 설린의 울음소리가 들렸다.
가슴이 찢어졌다. 관아 마당에 윤백겸이 앉아 있었다. 내가 무연이냐? 예, 나리. 산에서 귀한 약을 캔다지. 그저 평범한 약초입니다. 거짓말 말아라. 내 약으로 병자가 나았다며. 운이 좋았을 뿐입니다. 윤백겸이 손을 들었다. 포졸이 무연을 쳤다. 무연이 쓰러졌다. 어디서 캤느냐? 산에서. 어느 산, 어느 골짜기냐? 기억나지 않습니다. 또 맞았다. 입에서 피가 났다. 마지막으로 묻겠다. 어디냐? 무연은 대답하지 않았다. 말하면 설린의 장소가 드러난다. 설린이 위험해진다. 윤백겸이 일어섰다. 가두어라. 입을 열 때까지. 감옥은 좁고 어두웠다. 바닥은 젖었고 냄새가 났다. 무연은 벽에 기댔다. 온몸이 쑤셨다. 이틀이 지났다. 물 한 그릇, 밥 한 술이 전부였다. 포졸들이 와서 물었다. 말할 거냐? 할 말이 없습니다. 또 맞았다. 갈비뼈가 부러지는 것 같았다. 사흘째 되던 밤, 무연은 꿈을 꾸었다. 설린이 있었다. 작고 떨던 설린. 피 흘리던 설린. 무연을 올려다보던 설린. 눈을 떴다. 어둠뿐이었다. 무연은 눈물을 흘렸다. 설린은 어떻게 되었을까? 혼자 움막에서 기다리고 있을까? 배고프지는 않을까? 미안하다, 설린아. 중얼거렸다. 대답은 없었다. 윤백겸은 조급했다. 무연이 입을 열지 않았다. 며칠을 두들겨 패도 소용없었다. 하지만 포기할 수 없었다. 귀한 약초가 어딘가에 있다. 그것을 찾아야 한다. 더 세게 다뤄라. 이미 반쯤 죽었습니다, 나리. 죽기 전에 말하게 할 것이다. 포졸들이 고개를 숙였다. 그때 한 아전이 달려왔다. 나리, 큰일입니다. 무슨 일이냐? 무연의 움막에서 짐승이 나왔다 합니다. 윤백겸이 벌떡 일어섰다. 짐승? 호랑이라 합니다. 큰 호랑이가. 윤백겸의 눈이 빛났다. 호랑이. 호랑이 가죽. 그것도 귀하다. 무연이 호랑이를 기르고 있었구나. 호랑이가 아는 곳에 약초가 있을 것이다. 포수들을 모아라. 당장. 설리는 사흘을 기다렸다. 무연이 돌아오지 않았다. 처음엔 문 앞에 앉아 있었다. 그러다 움막을 나섰다. 무연의 냄새를 찾았다. 산을 내려갔다. 마을까지. 사람들이 비명을 질렀다. 도망쳤다. 설리는 신경 쓰지 않았다. 무연의 냄새를 따랐다. 관아 앞에서 멈췄다. 무연의 냄새가 여기 있었다. 안에 있다. 설리는 으르렁거렸다. 송곳니를 드러냈다. 포졸들이 몽둥이를 들고 나왔다. 저리 가. 짐승 주제에. 설린이 뛰었다. 포졸 하나를 쳤다. 날아갔다. 다른 포졸이 창을 찔렀다. 설린의 옆구리에 상처가 났다. 하지만 멈추지 않았다. 관아 문을 부쉈다. 안으로 들어갔다. 사람들이 도망쳤다. 윤백겸도 뒤로 물러났다. 감옥이다. 감옥으로. 설린은 감옥으로 달렸다. 감옥 문을 부쉈다. 무연이 있었다. 쓰러져 있었다. 피투성이었다. 설린은 다가갔다. 무연의 얼굴을 하였다. 무연이 눈을 떴다. 설린아. 설린이 울었다. 낮게 길게. 무연은 설린의 목을 껴안았다. 나가야 한다. 어서. 설린이 등을 돌렸다. 무연은 기어올랐다. 설린이 일어섰다. 무연을 태우고 달렸다. 관아 밖으로. 사람들이 길을 비켰다. 아무도 막지 못했다. 설린은 산으로 향했다. 무연은 설린의 등에 엎드렸다. 의식이 흐려졌다. 고맙다. 설린아.
설리는 달렸다. 산으로, 집으로. 윤백겸은 미쳤다. 잡아라. 무슨 수를 써서라도. 포수 20명을 모았다. 활과 창을 들었다. 개를 풀었다. 산으로 올랐다. 무연의 움막은 비어 있었다. 흔적을 찾아라. 개들이 짖었다. 설린의 냄새를 맡았다. 산 깊숙이 들어갔다. 설리는 무연을 골짜기 동굴에 숨겼다. 천년근이 있던 곳 근처였다. 무연은 깨어나지 못했다. 숨만 겨우 쉬었다. 설리는 동굴 입구를 지켰다. 해가 졌다. 횃불이 보였다. 포수들이 오고 있었다. 설리는 으르렁거렸다. 저기다. 쏴라. 화살이 날아왔다. 설린이 피했다. 한 발이 어깨에 박혔다. 피가 흘렀다. 설리는 포효했다. 포수들이 멈칫했다. 그 소리는 산을 울렸다. 나무를 흔들었다. 땅을 떨었다. 포효가 메아리 쳤다. 한 번, 두 번, 세 번. 계곡을 타고 산 너머로. 그리고 대답이 왔다. 멀리서 또 다른 포효가. 낮고 깊은 설림보다 큰 산의 주인 같은 울음이. 포수들이 얼어붙었다. 뭐냐? 또 있다. 수풀이 흔들렸다. 거대한 호랑이가 나타났다. 설림보다 2배는 컸다. 눈이 불처럼 빛났다. 어미였다. 설린의 어미였다. 그뿐이 아니었다. 옆에서 또 다른 호랑이가. 뒤에서 또. 3, 4, 5. 산의 호랑이들이 모여들었다. 설린의 울음에 응답한 것이었다. 포수들이 비명을 질렀다. 도망쳐. 죽는다. 횃불을 버리고 달렸다. 호랑이들은 쫓지 않았다. 그저 설린을 둘러쌌다. 어미가 다가와 설린의 상처를 핥았다. 설린은 동굴을 돌아보았다. 무연이 있는 곳, 지켜야 할 곳. 어미도 따라보았다. 이해하는 듯 했다. 호랑이들은 동굴 주변에 자리를 잡았다. 그 밤 아무도 가까이 오지 못했다. 포수들은 겁에 질려 돌아왔다. 호랑이가 5마리. 산 전체가 호랑이 소굴입니다. 윤백겸은 책상을 쳤다. 겁쟁이들 같으니. 하지만 더 이상 사람을 보낼 수 없었다. 마을 사람들이 두려워했다. 산을 건드리면 안 된다고. 호랑이들이 내려올 것이라고. 그때 관아의 사또가 왔다. 윤백겸을 잡아라. 무슨. 상부에서 조사가 내려온 것이었다. 윤백겸의 비리, 세금 횡령, 토지 강탈, 백성 학대. 모든 것이 드러났다. 노홍이 상소를 올렸던 것이다. 마을의 증인들이 나섰다. 윤백겸은 쇠사슬에 묶였다. 관아에서 끌려나갔다. 이놈들, 내가 누군지 알아. 아무도 듣지 않았다. 권력자는 하루아침에 죄인이 되었다. 무연은 사흘 만에 깨어났다. 동굴 아니었다. 설린이 옆에 있었다. 아니, 설린만이 아니었다. 거대한 호랑이가 동굴 입구를 지키고 있었다. 무연은 숨을 죽였다. 설린이 무연의 손을 핥았다. 괜찮다는 듯. 어미가 돌아보았다. 무연과 눈이 마주쳤다. 오래도록. 어미는 고개를 돌렸다. 적이 아니라는 뜻이었다. 무연은 며칠을 동굴에 머물렀다. 설린이 먹이를 물어왔다. 산짐승과 새. 무연은 불을 피워 익혀 먹었다. 상처가 아물었다. 기력이 돌았다. 어느 날 어미 호랑이가 떠났다. 다른 호랑이들도 떠났다. 설린만 남았다. 무연은 설린을 보았다. 너도 가야 하는 거 아니냐? 설린은 고개를 저었다. 아니, 고개를 저은 것 같았다. 무연은 쓸쓸히 웃었다. 봄이 다시 왔다. 무연은 산을 내려왔다. 마을 사람들이 놀랐다. 살아있다고. 설린은 따라오지 않았다. 산에 남았다. 노홍이 찾아왔다. 살았구나. 노홍 덕분입니다. 아니다. 산이 살린 것이다.
노홍은 무연을 보았다. 산은 산의 것이라 하지 않았느냐? 예. 이제 알겠느냐? 무연은 고개를 숙였다. 무연은 움막으로 돌아가지 않았다. 마을에서 작은 방을 얻었다. 다시 약초를 캤다. 하지만 산 깊은 곳은 가지 않았다. 가끔 산자락에서 설린을 보았다. 멀리서, 능선 위에서. 설린도 무연을 보았다. 서로 바라보았다. 하지만 가까이 가지 않았다. 설린은 이제 산의 것이었다. 세월이 흘렀다. 무연은 늙었다. 마을에서 조용히 살았다. 가끔 산을 올려다보았다. 어느 겨울밤 눈이 내렸다. 무연은 움막이 있던 자리로 갔다. 무너진 통나무와 썩은 집만 남았다. 무연은 그곳에 앉았다. 수풀이 흔들렸다. 설린이 나타났다. 늙었다. 털에 흰 것이 섞였다. 하지만 눈은 여전히 맑았다. 무연을 보았다. 무연도 늙었다. 허리가 굽었다. 하지만 웃었다. 잘 있었느냐? 설린이 다가왔다. 코를 무연의 손에 댔다. 따뜻했다. 무연은 설린의 머리를 쓰다듬었다. 나도 곧 가마. 설린은 아무 말 없이 무연 곁에 앉았다. 그렇게 둘은 밤새 함께 있었다. 눈이 내렸다. 산이 고요했다. 새벽 설린이 일어났다. 산으로 돌아갔다. 뒤돌아보지 않았다. 무연도 일어났다. 마을로 내려갔다. 뒤돌아보지 않았다. 그게 마지막이었다. 세월은 더 흘렀다. 무연은 세상을 떠났다. 평범한 약초꾼으로. 하지만 사람들은 이야기했다. 산에 호랑이가 산다고. 사람을 해치지 않는 호랑이. 덫에 걸린 짐승을 풀어주는 호랑이. 겨울밤 길 잃은 사람을 마을까지 안내하는 호랑이. 누군가는 봤다고 했다. 능선 위에서 마을을 내려다보는 호랑이. 눈이 맑고 슬픈 호랑이. 설린이냐고 물으면 아무도 대답하지 않았다. 그저 산을 올려다보았다. 노홍은 마을의 아이들에게 말하곤 했다. 산은 산의 것이다. 사람의 것이 아니다. 그럼 호랑이 이야기는요? 전설이지. 전설이 아니라고 하던데요. 노홍은 웃었다. 전설과 진실은 같은 것이란다. 사람들이 기억하고 싶은 것, 그것이 전설이 되는 법이지. 아이들은 고개를 갸웃했다. 그날 밤에도 산에서 울음소리가 들렸다. 낮고 길게. 누군가를 부르는 것 같은. 아니면 누군가를 기억하는 것 같은. 사람들은 귀를 기울였다. 그리고 알았다. 산은 잊지 않는다는 것을.